สุดสุดได้ตั้งอันนี้งานนี้จันวิดีโอมวยไทยที่บองโกลแกล้มเมียรอมทับพลายใจขย่มก็พลายครูนายดึกเนี่ยจิตุตุประกันคือขย่มคราวปีดมเล็กคือขย่มตายจะดาบเบอร์การเงียบบอกขย่มในกลายสิ่งสิ่งมาให้เดินจากไปห้างกาแฟเดินจากไปสตองกาให้งานนี้มองคุยในขนมกลายแห่งสติมโซน่ามาคือวิ่งได้พลายดึกประกันให้ขย่มเกิดทับพลายจะเหมือนขย่มโดยสารฉันเคยมีนการ์ดยาสามเอาฉันจะรันเหมือนเต้นแปะปอนแต่หนึ่งวิดีโอมีนแต่งวิดีโอทิกท็อกได้เก็บงานเมาส์มีนบอกปลุกแคลขยมอันดังทักวัดจีนนะพร้อมกดเชนเมาส์มีนการ์ดแปะปอนยกชมบุกชมตะปลาไอเซ็งเซ็งยันเต้ไอก็มีนบอกปลุกแคลกดพยาชิววิดีโอแปะปอนแต่หนึ่งแอดมินได้กดตือทัวร์กันสัมผัสชมวยหนึ่งกีฬาก็ปรุงสำแดงบําเพ็ญเต็มตื้อมือตะลือรูปภาพ1วิดีโอได้ខ្ញុំបានឡាយកន្លងមកតែឲ្យជិបងប្អូនខ្ញុំមិនដឹងថាត្រូវបញ្យល់ប្រាប់បងប្អូនថាម៉េចហើយខ្ញុំក៏ដឹងថាមានបងប្អូនច្រើនដែលយល់អំពីខ្ញុំយល់អំពីបំណងខ្ញុំយល់អំពីអារម្មណ៍របស់ខ្ញុំដែលខ្ញុំធ្វើវារាល់ថ្ងៃហើយនឹងខ្ញុំបានធ្វើវាពីមុនកន្លងមកប៉ុន្តែនៅតែមានបងប្អូនខ្លះដែលគាត់មិនទាន់យល់អំពីគោលបំណងពិតប្រាកដរបស់ខ្ញុំអញ្ចឹងខ្ញុំក៏មិនចង់តបតអីច្រើនទៅកាន់បងប្អូនដែរគ្រាន់តែសនុំពរទៅដល់ admin មួយចំនួនតូចដែលបានកំពុងតែឆក់ឱកាសបាទយករឿងដែលវាកំពុងតែរសើបឬក៏គេនិយាយភាសាបច្ចុប្បន្នគេថារឿងដែលវាកំពុងតែផ្ទុះទៅធ្វើជាប្រធានបទដើរទៅសម្ភាសកីឡាករដើរទៅឆ្កឹះសួរកីឡាកររបៀបសំណួរចាក់ដោតចាក់ដោតដើម្បីឲ្យកីឡាករហ្នឹងឆ្លើយមកដើម្បីឲ្យមានការចាប់អារម្មណ៍អ្នកទស្សនានឹងមើលច្រើនហើយអញ្ចឹងជាសំណពររបស់ខ្ញុំបើសិនជាធ្វើគ្រាន់តែដើម្បីតែប្រយោជន៍ដើម្បីតែការចាប់អារម្មណ៍អញ្ចឹងទេសម្រាប់ខ្ញុំខ្ញុំគិតថាវាអត់ប្រយោជន៍ប៉ុន្តែបើសម្រាប់ខ្ញុំខ្ញុំអត់ចាប់អារម្មណ៍អត់ខ្វល់ទេព្រោះតាំងពីមុនមកដល់ពេលនេះគឺខ្ញុំបានធ្វើអ្វីដែលខ្ញុំបានធ្វើវាជាទឹកចិត្តរបស់ខ្ញុំហើយវាជាការចូលចិត្តរបស់ខ្ញុំហើយសម្រាប់មួយទៀតឆ្លើយតបទៅកាន់បងប្អូនដែលតែងតែនិយាយថាខ្ញុំសំទោសតែងតែនិយាយថាខ្ញុំនឹងតោងល្បីជារឿងមួយដែលគួរអស់សំណោចសម្រាប់ខ្ញុំសម្រាប់ពាក្យថាតោងល្បីអញ្ចឹងជាសេរីភាពរបស់គាត់ក្នុងការដែលគាត់បញ្ចេញមតិថាខ្ញុំតោងល្បីប៉ុន្តែអ្វីដែលសំខាន់ខ្ញុំជឿជាក់ថាអ្នកដែលស្គាល់ខ្ញុំប្រកបជាដឹងច្បាស់អំពីទឹកចិត្តរបស់ខ្ញុំកន្លងមកអញ្ចឹងឆ្លើយតបទៅកាន់ឃើញផេកប្រមិញនេះគឺផ្ញើមកឲ្យខ្ញុំច្រើនតែខ្ញុំឆ្លើយតបតែមួយទេព្រោះប្រមិញហ្នឹងដូចជាឃើញមានគេទៅសភាកីឡាករព្រំសំណែងព្រំសំណែងបើព្យាយាមនៅតែតបតនៅតែឆ្លងឆ្លើយនៅតែគេហៅថាឆ្លើយតបជាមួយនឹងបណ្ដាអេដមីនឬក៏ផេកមួយចំនួនក្នុងនៃបង្កើតការយល់ច្រឡំអ្នកដែលខាតគឺព្រំសំណែងមិនមែនហេរ៉ូខាតទេបាទអញ្ចឹងហេរ៉ូហ្នឹងឯងមិនរស់ដោយសារគុណខ្មែរហ្នឹងទេហើយក៏គ្មានចំណូលពីគុណខ្មែរដែរហើយក៏អត់មានកញ្ចប់ចំណាយសម្រាប់គុណខ្មែរដូចព្រំសំណែងលើកថាលោកហេងសុខុនគាត់លក់ផ្ទះលក់ដីខ្ទេចឲ្យដើម្បីគុណខ្មែរបាទសម្រាប់ខ្ញុំអត់មានអីលក់ទេអញ្ចឹងវីដេអូនេះខ្ញុំចេញបន្តិចទេហើយប្រហែលជាបើមានពេលល្ងាចនេះខ្ញុំអត់រវល់ទេខ្ញុំនឹងបញ្យលបកស្រាយទៅកាន់ព្រំសំណែងអរគុណព្រំសំណែងកន្លងមកដែលគាំទ្រខ្ញុំជាចាត់ទុកដែលជា fan មួយក៏ដូចគ្នាខ្ញុំអាចនិយាយបានថាជាមួយកីឡាករទាំងអស់ខ្ញុំអត់ដែលមានទំនាស់ជាមួយកីឡាករណាទេហើយដូចខ្ញុំលើកឡើងហើយក្នុងការ live របស់ខ្ញុំគោលដៅរបស់ខ្ញុំមិនមែនការដើរបង្កចំនួនជាមួយនឹងកីឡាករទេគោលដៅរបស់ខ្ញុំគឺខ្ញុំធ្វើការងារដើម្បីស្វែងរកភាពត្រឹមត្រូវជូនដល់កីឡាករដែលរងនូវភាពអយុត្តិធម៌ដូចជាការប្រកួតដាក់ពិន្ទុមិនសុក្រិតដូចជាការចាប់គូមិនមានតម្លាភាពនិងភាពអសកម្មផ្សេងផ្សេងរបស់ថ្នាក់ដឹកនាំមួយចំនួននៅក្នុងសហព័ន្ធជាដើមអានេះគឺជាគោលការណ៍និងវត្ថុបំណងរបស់ខ្ញុំប៉ុន្តែកលេចត្រឡប់ទៅវិញអ្នកដែលគេហៅថាលុញអ្នកដែលត្រោមួយចំនួនតែងតែគិតថាខ្ញុំជន់ឈ្លីកីឡាករជន់ប្លិចរិះគន់ជន់ប្លិចក្រិចត្រួយបាទខ្ញុំមិនដឹងថាត្រូវបើកខួរក្បាលបងប្អូនមួយចំនួនយ៉ាងម៉េចមិនដឹងថាត្រូវបើកបេះដូងបងប្អូនមួយចំនួនយ៉ាងម៉េច
ใช้ได้จะระเวียงบกพุลมาหาชนหรือก็ยังอันยี่บานทางบกพุลซาเทียนเนี่ยจังโดยปรุงสำแนงนึงกีฬาก็เซ็งเซ็งทีเนี่ยคือจีบกพุลซาเทียนเนี่ยสำหรับขยมขยมคือจีเนี่ยกอมโตรจีประยมัดอันนี้ยมยี่พิซาไอสุสนาแกถ้าประยมัดหรือก็เนี่ยกอมโตรจังมีมดแมวขยมจีอัดดึกไปที่ก่อขยมก็ทรวจโจรมจามหายได้แต่งการริกุนแต่งการสถาปนาแต่งการลูกได้โจเตยเรื่องมาจำนวนแปะปอนตันนังกุนทำไมนี่ปัจจัยที่ใช้ตนาบอกขยมคือขยมอัดมีนโกดายตื้อแปะปอนจอนผลเล็กกีฬาโกเตยกรวนแต่โจรมคละเหนือเปรย์ได้คืนกีฬาโกมีนจนหลอกประหารมีนกาคลักฮัดบัญชีมาเตยหยุดบอลขนมในมุ้ยไอ้กวนเจอแต่สนับเจอแต่ปีจาร์นะนะสนับเหนือบ้านปัจจัยโดยซาแต่กีฬาโกคล้ายกดชื่อตามการยุ่งยงระบาดเนี่ยความโตชื่อตามแฟนหรือก่อนเนี่ยกดโกรมระบาดกดกดไปตลอดมากระทักยงนั้นมีนนันเนียกามุ้ยคือจำจวนผลิตกระดิกตรุยกีฬาโกฉันส่งเอายุ่งลำปีกูได้หนึ่งบ่มน้องระบาดยงฉันชลายโต๊ะแต่การปรุงสำแนงสมัยพยมที่เนี่ยความโตมันเนี้ยชมมือคืนกาประกวดวิจิกาปัดเอาไว้เด็กชมมือคืนชมลึกหลายชมเหมือนบานตือจวนผลเล็กกระดิกตรุยโดยกาได้เลือกไล่ระบาปองโอนมาจมล้วนระบาแฟนๆมาจมล้วนนั่นเองบ่าจังสำหรับชมชมท่าบ่าสั้นจีแอคปรุงสำแนงหรือก็กีฬาโกเซนเซนเตียให้ยังมือตือกีฬาโกมีนเต็งนะได้เชนมาตอบตอเชนมาชลองชลาวิจมวยนั่งมาหาชนหรือก็เนี่ยความโตเตียงนู้วิจิพิบบังแทบวินวมอ่อยทะเลนึกไปชีประยุพิบหนึ่งการยุลคืนเซ็มเซ็งกันแต่ฉลาดหลายชีอยู่บอลขย่มเยอะละอบ่าโตมวยย่อมไอ้ก็โตตั้งเสียเจ็ดไตก่อนแต่ชีอยู่บอลย่อมย่อมกระแทบ่าปรุงสำแนงนึกแต่ชียิมโดยชีแอดมินมาจมลุ่นในก้อนนึกแต่ชียิมแต่ชีก็ชีลสู้จมลุ่นจับดาวดำไปเตรียมเตียการจับร้อมเนี่ยได้ขาดคือปรุงสำแนงช่วงนึกแต่หนีเยอะแบบหากชมเลือกมวยเตี้ยเปะปอนตะนังเรื่องดำไหลคล้วนบ่าดำไหลคล้วนสำหรับขยมขยมออกแบบบานตือริกลธาปรุงสำแหน่งเตี้ยดำไหลคล้วนนั้นขยมเหมือนสโลตีบางคนสนับนะให้แต่มือวีดีโอระบบขยมวิ่งเอาไว้เด็กขยมดีเจคือขยมดีเจอังปีกาประกวดเนื้อเตอร์เตอร์ก่อให้ไอ้บานจิตต่อปีได้ยืมประกวดหายืมมันจอจาดำไหลหมดขยมเชื่อทักกาจอจาดูจิตกาติ้งระบบมวยจังเด็กชมบานเลือกลายรวยมาให้ในถนนกาไล่บอกขยมกาไล่แน่วิดีโอแน่ในการได้อาจีบานทางขยมการตกมันสกัดหรือโกมันริเรียชมวยนั่งกีฬาโกการไปชี้ตะบานตำไหลคลุนทลายวิอัพมีนเต้วิมันเหม็นจีปิดในเชนปิดขยมหายโกมันเหม็นจีกากึศนั่งกาจอมบ้านบอกขยมไหนเอาไว้เด็กขยมกึศยมจอมบ้านเอากีฬาโกหล่อกีฬาโกริชมร้านขนมลูกกาไล่บอกขยมชาวบ้านในยีให้เปะปวันแต่นั่งตำไหลคลุนปรุงสำแนงขยมบ้านในยีท่าให้ไอ้คนเนี้ยมันเตรียมเตรียมมันจ่อจ้าไอ้เตยเตยขี้เปะปอนหนึ่งมุ่นหนึ่งกาประกวดใบจีบจิตต่อกาประกวดยังลำปลาท่าโออัดประกวดวิ่งเชนเมาให้ประตอมาที่เชนมาที่โอประกวดวิ่งต่อไปสู่ไฮพอลท่าโอเมาไปต่ำไหลคลุนตึมเมดักนวลน้องตึ๊บใบจีบยีท่าโอไก่ลาโกเมียนกับรักบันปะทอเทียบบันจีบยีข้อไอ้เจนเตยนะฉันเปะปอนหนึ่งต่ำไหลคลุนโดยจีกาไว้ได้แกะเลขาธิการเมียนภาษาทักจีกาสำแดงจมูกหนึ่งตาลิดด้วยเจ้าบ่าในจิกาสำแดงตัวทมมุ้ยนู่นให้กัดเตรียมเตี้ยแต่ไหลคลุนประมาณนู่นขย่มอัดเมียนบานในยีตีขย่มมันบานลูกมอดโจลท่าโอ้ต่ำไหลคลุนไม่กัดไหลหรือกัดเท้าไอ้คือขย่มอัดบานในยีตีขย่มในยีเรื่องมวยก็คือถ่ายไอ้มุ่นหนึ่งไอ้เจ็บมาเปลประกวดหายบานมาในยีเฮืองแต่ไหลคลุนจ้ามันในยีไอ้หายมุ่นกาประกวดอันนี้ขย่มเลือกล่างวิดีโอระบอกขย่มนี้คือขย่มในยีเอาปีกาในกอดออกล็อกกันไปทีก็ในเตอร์ตะก่อนะหายจบปุ๊บทำไรครูระบาดกวาดมวยกาประกวดสำได้จมวยได้ลีดประมาณคือชาวบ้านเลือกแล้วอัพมีกาเปียกก่อนตีนะสลับไอ้ชาวบ้านนะสลับไอ้ชาวบ้านบอลมาจำนวนในกึศทางพยมนั่งมันสบายจะได้เคยกีฬาโกมีกาที่ชาวบ้านบานตลายครูชาวบ้านมันเมนตีนะสลับวิดีโอช่วงล่างวิ่งต่างอ้อรอวิดีโอไลน์ระบาดยมโรคไอ้เคยหายไอ้ซอฟต์สกรีนหรือก็รีคอร์ดสกรีนพยามาเอาชมนะบาสันจิปีนั่งมีกาหนีเช่นปีมดระบาดยมส่งจุดเรียบนะฉันขยมชลายตอบตลับตะวิ้ง
คืออาไว้ได้ขยมจอมบอกสายเปียกปอนนึงต่ำไหลคล้วนเรื่องปรุงสำแหน่งบานกันแต่ชันกันแต่หล่อไก่ลาโก้นะครับบานกันแต่ชันกันแต่หล่อสำหรับขยมบานเลือกแรงปีมดนุ๊กเปียกปอนนึงปรุงสำแหน่งคือขยมหนีตามมาอย่างกดหายไอ้บานเชียกรรมวิธีเกจิตดอลหายยืนต่ำลำปลาถึงต่ำไหลคล้วนนะแต่เมื่อวิดีโอบอกขยมแรงไปมวยเตี้ยขยมจอมชลายโตแต่การปรุงสำแหน่งได้ปัตย์ก็มาวิดีโอเว็บขยมประบาดอัปโหลดฉันขย่มหนึ่งเฟอร์กาบอมพลื้นในขนมกาลายหรือบอมขย่มเช่นบาลุกปรุงสำแหน่งกดหายยมบอมตรายให้กดปลาปีหาขย่มยีตื้อยีกะไหลนั่นเตะบังกะไหลนั่นจังมันทำวิอาจหนึ่งลูกประเทียนกดมีนประสาตรายเหม็นอาจหนึ่งเปียปอนตะหนึ่งกายูดังหรือบอมโอนได้ฉันขย่มกดมีนประกาศนั่นเตะบังกดบังเตะเจ้าวิจิกรุธทอมมาเชียดขมีนนะเชียดพอเตะหึงเตะบังหึงไอ้นี่ก่อนเลือกลายตั้งปีขยมตั้งปีไอ้นายในตั้งท้าเอาตันยีตั้งคือเตะบังมั้งปรุงสำแหน่งแต่จำครัวไอ้ชีบอกครัวซาเทระแม่นะปรุงสำแหน่งก้มเอาขาดขาดขาดเกชมู่จับไปเป็นเตยพี่ยิมกระลอนดาเตยจีท้าขยมท้าแต่ผิวขยมจีเนี่ยความเตือนยมจีเปรย์มัดยมจีไปจีปรอดสมัยเหมือนเนี่ยยมมีนสักเจ้ารุ่มนะจังไตรจำครัวไอ้ครัวไอ้ชีเนี่ยแม่เนี่ยแต่ขาดพี่ยิมโดยเผื่อเปี๊ยสตันยีเติมเตะบันยังยิ่งกระทาแคบจังจูนวิดีโอนั่งปั่นนั้งให้ยังน่าอย่างน่าบัญญัติเปี๊ยยุบลิกชมหนึ่งทวีการไลในขนมเพลงบัญญัติเบาสายให้หนึ่งสายตอบแต่กันบอกโอในความตรงขอบคุณ